자연 분봉 나가려고 벌들이 다 나와 있는 것 같습니다. 영상 올릴 때가 지났는데 요즘에 시골에 일이 많아서 영상도 못 틀리고 분봉 준비하느냐고 정신이 없습니다. 요즘에 자, 여왕이 나와 있나 밖에서 한번 찾아보겠습니다. 오늘 바람이 많이 불어서 밖으로 딴 데로 안 뜰 수도 있을 것 같아요. 여왕이 나와 있나 한번 볼까요? 오늘은 예행 연습만 할 것 같습니다. 왠지 자, 분봉 어디 붙는지 이따 보고 붙으면 다시 영상 찍고 안 붙으면 영상에 못 담습니다. 충북 단양의 윤재 아빠였습니다.